독감만 조심하면 된다고요? 진짜 무서운 건 따로 있습니다. 지금 전국에 퍼지는 노로바이러스, RSV, MP균 전부 독감보다 전염력 강하고 심하면 입원까지 갑니다. 노로바이러스는 손 씻기 한 번만 소홀해도 구토, 설사, 고열로 그대로 탈진입니다. RSV는 아이들에 특히 위험하고 성인도 감기처럼 앓다가 천식만성 기침이 남을 수 있어요. 그리고 요즘 흔한 마이코플라즈마균 기침이 3주 넘게 안 멈춰서 괴물감기라고 불립니다. 독감 백신 맞았다고 끝이 아니에요. 손 씻기, 마스크, 환기 철저하게 챙기셔야 합니다.